千位行好难贫穷富贵嘞，命由天呐。春天了来放那花那满山哦开哟，它天了来喜呀，挂了头心忙两难。中秋了来迎那夜啦，西风我来走那，寒冬了来喇叭，来了满山闹来更难。山高了来闯雷呀，闹连了来连呐，长条了来山来过，来结了来演啊。老年了来躺那农村呐，天不够来数呐，后生哦你就躺那来转呐，太长了来钱呐。
水果了个风那走那，风走了滚了。大家好，太港后，很高兴参加今天的盛会啊，能跟那么多优秀的团体一起演出，非常开心，感谢主办单位。然后今天很多国外的团体呢，他们演唱我的作品，真的是非常开心。今天呢带来2首歌曲，第一首歌呢是一个组曲，第一个组曲呢，前半部是玉兰山的茶园，是我自己创作的歌曲，在描写宜兰的玉兰山很漂亮，然后对面呢有拳头山，还有太平顶，请来喝茶。那中间唱一小段老山歌，最后一小段呢唱客家的山歌子，歌词呢是说，姑娘非常的漂亮那12万分的漂亮，当她走过了去的时候呢，好像云飘过这个月光一样，非常的轻柔。那我们村庄呢，没有人比她美丽，她比汉朝的王昭君还要漂亮。先带来第一首组曲，谢谢。玉兰山的茶园拳头山太平等将以来是茶玉兰山的茶园将以来是茶那哟那哟摘茶会摘两三片三一嘞该三一莫摘秋落了里哟那哟那哟
是你留魂呐。行路了就可那比呀，也过了轮了，本中了就无那人呐，可比哟轮呐。水過了嘅河那潮那，光照了咁了，谢谢。好，第二首歌呢，也带来一首客家传统的歌谣，很少唱这首歌，叫做《送金钗》。那这首歌呢，其实在传统歌谣里面，很多修波的歌曲，就是男生女生啊互亏、互相调情的歌曲。那这首歌呢，就是卖货郎跟一个妇女阿奶姑调情的这个情景这样子。接下来带来这首客家歌谣《送金钗》，谢谢。愛是幾萬那要，熱送街劍馬齊，妹妹來跳桑茶來，我哋阿奶姑。哎呀，忙哎呦，哥呀公殿哎呦，愛是幾萬那要，熱送街包話條。流是啊流轉哦，轉是啊流流，邊無見那我哋阿奶姑娘。愛是幾萬那要。你送街包話條，妹妹來涼水歡河，我啷才做過。哎呀，忙哎呦，哥呀公田哎呦，愛是幾萬那要，你送街包話條，流是啊流轉哦，轉是啊流。邊無見那我啷才做過那？愛是幾萬那要，熱送街劍馬齊，妹妹來跳桑茶來，我哋阿奶姑。哎呀，忙哎呦，哥呀公田哎呦，愛是幾萬那要，熱送街包話條。流
啊流转哦，转世啊流流，并不紧那我的啊奈苦难。谢谢。大家好，我是羅思陽，歡迎大家來聽音樂會。好，一首歌名都山歌歌，山歌歌係結合老山歌，韓國閩南嘅鄉嘅大門山，韓國民間咧係我自家所寫嘅。剛才講我因為聽了也就傳統嘅山歌，就知道講就客家人係山嘅子民。我希望呈現的一種嘅山歌，係有一種山嘅嗰種溫馨，嗰個呢又有像一種山風，韓國河巴安尼流嗰種感受啊哈！就講老人坐嘅天梯度哈，坐嘅唱山歌，加風山河巴，也係講萬物也老人強下就坐嘅山歌度行嘅。山歌，也得讲满山守，就在整个山野中都遍在的。所以呢，今天虽然我们在演艺厅里唱山歌，希望你可以感受到山歌里面有山、有风、有河巴、有法、有雕诶，有万物。你可以感受到在山歌之中的天地跟人的这种淳朴。有人说客家人很淳朴，可是我觉得客家人淳朴，既淳朴又丰富。希望你可以在我们的山歌里面感受到这样子的一种质地。好，今天要帶兩首歌誒，聽數很多山歌歌歌，山歌歌，山歌的歌阿哥啊，山歌歌，係用老山歌以及南部的大門聲，用傳統的曲韻來做一個嫁接跟改編的。
山歌。就像对付吧，流动我的心，流动我的心肝的我想山歌其实是喊山的，从这一山喊到那一山，所以刚刚的那个最后一句哟，我们也一起来喊一喊看好不好？哟，再来哟，哟。对岸对山的都听到了，所以说，山歌不唱心不开，山歌一唱心就开了哈，就是这样子。所以呢，那个在山野之中唱山歌啊，就是整个身心是非常的释放，非常的愉悦的。好，那客家的音乐进入到现代又是怎么样子呢？刚刚有听到一位老师，他也夹杂着传统跟现代的这样子的一个作品。那有人说山歌就是从唐诗宋词、从竹枝词这样子延续下来的，所以呢，它也是诗。那进入到我们21世纪的现代诗来入歌，又是怎么样的一种风情呢？接下来这一首叫做《白云之歌》，白云之歌。是苗栗的一位诗人叫罗浪，他在23岁的时候写下的一个作品。然后他希望自己像天上的白云一样，高高的在天上守候着自然山川，守候着家园，也守候着在故乡长大的孩子，希望能够寻获安顿我们身心的那一方家园净土。白云之歌。
什么时间啊？什么时间？请人讲，糖都嘛个呢？糖都嘛个呢？城市。 大家好，我们是穆斯麦 Muse 麦。其实非常好玩，是他们其实是就算是我的学生，因为他们本来是为了一个期末考才想要试试看这个阿卡贝拉的模式，这样就希望可以再唱多一点更精致的阿卡贝拉，所以我们就喜欢走这些比较爵士啊的一些阿卡贝拉作品这样子。比较困难的点是因为就是客家话跟闽南话在有一些字词上面会听起来好像很像，但是客家话会带有一点就是我们说好像鼻音的感觉，就是共鸣的点不一样，所以我们在学习的时候
会需要再多增加一些我们平常不会使用到的，就是腔调这样。Hello， 大家好。那我们是 Muse Mike 人声乐团，这次非常荣幸能在这边代表台湾的阿卡贝拉团队，那做一个深度的演出。那我们呢，把老山歌这首旋律呢，我们把它解释为一种来自灵魂的呐喊。那刚好和我们喜欢的音乐爵士乐有一点不谋而合，都是我们把它引申为一个蓝调的，在进化之后变成 funk， 变成 swing 之后的一个音乐风格，也是我们喜欢的音乐风格的演出。那我们今天就来做这首阿卡贝拉爵士版的老山歌。원래는 이제 계속 국악 발성으로만 노래를 했었었는데요. 사실은 이번에 발성 자체를 조금 다르게 불렀어요. 그래서 힘을 빼야 되고 목에다 이제 힘을 빼면서 노래를 부르는 게 조금 어려웠는데 저희한테는 계속 국악만 했다가 이런 색다른 음악을 하게 되니까 오히려 정말 새로운 경험이었고 즐거운 경험이었습니다. 저희가 팀을 지금 계속 하고 있는 지 10년째 되었습니다. 저희가 각자 개성이 너무 다르고 너무 뚜렷해서 그걸 맞추기가 좀 어려웠는데 그래서 조금씩 노래를 통해서도 그렇고 서로 이해하고 배려하는 그런 마음이 조금씩 더 생긴 것 같습니다.
我们是韩国的托里斯。Glad to meet you all. This song is Hakka folk song Sifa Kunyang. Enjoy our music. 谢谢。谢谢。其实呢，我们的名字来自于一个很有名的中式的食物，是叉烧叉烧，是广东的烤肉。然后呢，最好吃的烤肉呢是半肥半瘦的，就我们觉得这个完美的平衡，就像我们8个人这样，所以就取了这个名字。然后呢，我们也很喜欢吃东西，我们是一个 foodie 的 group， 我们8个人都很喜欢一起去唱歌之外呢，也会一起去吃美食，所以这个就是我们的名字由来了。会啊，因为其实有3个原因吧。我们待会要表演的是一个客家话的歌，那我们第一个原因可能学的比较容易，就是因为广东话真的跟客家话比较像，就
发苏哈，我不知道这声调怎么样，但是发苏哈、发苏哈，就可能因为南方的就是中文就可能比较类似比较像。第二就是因为香港也有说客家话的人嘛，广东省也有很多是说客家话的人。还有第三个原因，我们学这首歌比较容易的原因呢，就是因为我们有老师的指导，就是因为我们接这首歌的时候，他给我们一个录音，我们就听着录音去学的。其实学的过程真蛮有趣的。大家好，大家好，大家好。请容许我们用一点点的时间来自我介绍。我们是半肥瘦，我们是来自香港的阿卡贝拉团体。这样，今天我们平常就唱很多的广东歌，广东歌我们唱的就多了。今天晚上我们真的还是头一回来唱客家话的歌，所以对我们来说其实是一个蛮新奇的经验。然后我们今晚要唱的歌曲是什么呢？其实是谢宇威老师的一个作品，还有也是我们 Vocalasia 刘老师他们卷诺人声乐团 Vocal Novel 他们所改编的一个无伴奏的版本。所以我们今天要为大家带来的歌曲是《花树下》。树下，你是糖果梦，大树下，開到黏黏嘅花。風拍拍嘅花，就跌落你面前，跌落你肩背，跌落你腳旁。一班喺流嘅一隻團體，
阿卡贝拉团体刚来迄套艺术很多136。哈，136也是个，因为呀136呢，当然因为呀古词迄写一种天使的安尼个吼，各位呢有青岛的朋友讲136，做甘肃都讲啊，除呀136的安尼个字眼啦吼，糖豆下头客家个136，就是吃到啊木主就像个136吼，除呀那个136呢，人生都带出上目个。行到奈啊，做嘛个？啊像比赛人咧答案都无嘛重要，故说呢，我就讨耶稣个诶，希望本行家多诶，唔係客家人，佢去甘肃誒就客家嘅音樂，也係文化嘅一種特色。大家好，我们是 Free Will 自由意志人生乐团。首先呢，我们团队里面的每一个人都非常年轻，并且非常热爱的音乐。非常热爱音乐，然后呢，我们也非常希望可以跟彼此一起用声音去传递一种爱。那么 acapella 就是用纯人声去表达我们的歌曲，然后把歌曲用纯人声的方式去演奏出来，这样我们就是可以彼此又可以唱歌，然后也可以唱我们自己改编呀，我们自己原创的很多的歌曲，然后还可以每天一起排练，一起生活在一起，非常开心，非常有爱的生活，传递给别人，就是我们为什么要唱在一起的原因。其实主要私底下关系也很好，所以就。也组一个组合啦，一起唱歌。我们团其实是很喜欢去改编许多原生态的民歌。那我们之前有改编过维族的掀起了你的盖头来唱维语版，然后这次很凑巧的有唱到客家的歌曲。那这次跟罗老师合作，其实是一个蛮开心的一件事情。虽然我们团里面。应该是只有我算是一半的客家人，但是能够做这种客家歌其实是蛮开心的。大家好，我们是来自北京的自由意志人生乐团。今天很高兴能够来到这个地方，能够来跟大家一起唱客家歌。那接下来呢，我们要唱的这首歌。会跟我们这首歌的作者一起来演唱这首歌，然后让我们现在一起来欢迎罗思荣老师上台。这个一闸木哦，是跟这个人声乐团来第一次的合作，所以今天的演出呢可以说是世界的首演啊。然后他们都非常年轻，非常优秀，歌声也非常好哦。然后好，总之接下来就为大家演出这一首《136》。做车轮。
谢谢。Hi, we're women of the world. That's a good question. You see, this is the first time in a very long time that we had a new song that we were learning that we didn't have someone from that culture teaching us, I guess, face to face. And so one of the biggest things that we encountered was trying to make sure that we get the pronunciation correct as we can, as well as the meaning of the song and a little more about the culture. Of course, now that we're here in Taiwan, we got a chance to meet with people and speak with them and have a little bit more context to the song. But that being said, it was a little bit challenging. So when I heard traditional Hakka music, I felt, well, this actually reminds me a little bit of the tribal music in India. And also when we've gone to Japan, we've also heard folk songs from Japan, and there are some vocal nuances that are actually similar. But overall, the melodies are really pleasing and very kind of, lilting melodies. So beautiful and really happy to start on our 34th language. I think it's important to know your strength and weakness as well as each other's strength and weakness, and embrace the difference and also give each other's lots of space. But we also enjoy kind of argument as well. It's like in a big scale, we're family, we always, face some like disagreement and stuff, but at the core, we know that we are family, we are brothers and sisters. So that's the fundamental. Hello, Taiwan. 大家好。大家好. We are women of the world, and it is such a pleasure to be here, especially tonight, because we are singing songs from the Hakka tradition and also songs from our own repertoire. And we decided to create a bridge between the songs that we've learned for this concert and the songs that we usually do. So we are going to begin with an amazing song called The Mountain Song, a Hakka traditional song, that will go directly into a song called Kafal Sfiri from Bulgaria. And we were told that the Hakka people, when they need to communicate, they need to project very loud from one person to the next just to hear over the hillside. And the music of Bulgaria has a very similar type of style. And so we want you to enjoy both songs, one right after the other, Mountain Song and Kafal Sfiri.
天空，所有该谁来全为你点动。You know, music travels, and I have the honor to travel with these beautiful ladies. I would like to present them to you. Deborah from United States via Haiti. Annette Philip from India. My name is Giorgia Renosto, and I'm from Italy, and the founder of Women of the World, Ayumi Ueda from Japan. We travel, but music travels. The song that we are presenting now, it's from my dialect. I come from a northern region of Italy that is called Piedmont, and some of us still speak Piedmontese. It talks about mountains, and I would never, ever thought that in all my life, I would bring my dialect to Taiwan. So thank you so much for have given me this chance. Montagne dal me Piemont, qui basen frutos da mia città. Montagne dal me país, qui schicele al paradis. Pur te la sunta c'è, i sogno d'ambugiane. Pur te la sunta c'è, i sogno d'ambugiane. Ti sei lu che a sta città hai mancat fiar per proteste. Ti sei lu tu mien amar, du mien pozzu nel ciel seren. Crie fen potra ben lassù dal ciel. Crie fen potra ben lassù dal ciel. In our travels around the world, we're so blessed to work with people from all over the planet, and especially working with men who respect and honor and include women in the work that they do. And one such important and vital person in the Women of the World family is our drummer and percussionist. Ladies and gentlemen, please welcome Patrick Simard from Canada. So I'm the founder of this group, Women of the World, and when we created this group 10 years ago, so far we sing in 33 different languages, but today we are presenting our 34th languages, which is Hakka, and we are very honored and humbled to sing this beautiful song called Sparrow. Ooh.
Hello， 大家好，我係蔡依薇。阿卡貝拉我感覺比平常唱流行音樂啊、唱民謠啊還難，因為佢大家和聲啊，每個音調很準。假使講有人唱唔錯啊，就會動難彈。佢一隻非常精緻的藝術表現。其實應該看到嘛，都該推檔啊，就是夯一白，就是我們就走一次就直接台上見了，這就是專業。冇啦，記得動魔漢啊，還有台這個魔漢就嘟好彩排這些台這個。其實專業的人再合一次就可以了。希望我在台上有好好表現，因為其實馬莎的一套歌曲啊，其實困難度還蠻高的，因為動夠，又後面又有再升 key 這樣子。因為趙伸卓本來還有上倆幾條課，2點鐘的課，加有隻訪問又講了1點鐘，咁啊不然唱歌嘅時唱唔上去，希望做得唱上去。阿彌陀佛，你等下看下有冇唱。因為馬莎嚟到歌曲，我喺寫嚟到歌曲嘅時間呢，本來想法從第八度要動到要非常噴嘅嗰種非常豐厚的和聲又係我係新寫嘅歌曲嘛，所以兩個演員，一隻係新歌，一隻本來就會動到合音嘅歌曲兩擺非常歡喜記得要唱到 Women of the World 來落合作特別係鄭世梅氣雄下來幫我，全部都是非常專業的這種歌手，幫你來一起來合作，我覺得。感覺非常有勇氣。We would love to introduce back to the stage, Mr. Xie. 大家好，哇，好棒啊！剛才他們唱那首歌《Vobile》是一首客家童詩，然後把它譜曲，還喜歡嗎？剛才那個《Vobile》，再給他們最熱烈的掌聲，太棒了。那接下來要唱是我的一首新歌，叫做《瑪莎》。客家瑪莎的意思呢，這是誰？這是在描寫一個女生。我認識一個女生的朋友呢，她長得非常漂亮，非常有氣質。她走到哪裡呢，男生就跟蒼蠅一樣黏在旁邊。所以這首歌呢，就說瑪莎到底誰有福氣能夠贏得你的芳心？到底是誰有這個福氣能跟你相知相守一輩子？那接下來就帶來這首跟 Women of the World 合作這首《瑪莎》，謝謝。
Woman of the World， 再一次掌声鼓励。长头发，头发理发，換衣衫，真係嘅沒有辦法。何必呢？叫我上頭書，長頭髮。上頭書，長頭髮，頭髮理髮。